ความคิดของเฮาเองที่ตั้งใจที่สิคิด ที่สิเฮ็ด ที่สิกระทำเรื่องใดเรื่องหนึ่งให้มันก่อเกิดขึ้นเป็นอารมณ์ เพิ่นเอิ้นว่ากรรม กรรมย่อมจำแนกแจกสัตว์ต่างๆ ให้เป็นไปตามการกระทำของตนเอง ถ้าเฮารู้ ถ้าคนอยู่ในนี่ฮู้ความจริงทั้งเบิดว่า ผู้นี้ไปตกนรกแบบนี้ ผู้นี้เป็นเปรตวิสัยแบบนี้ ผู้นี้เป็นเดรัจฉานแบบนี้ ผู้นี้ พวกนี้ไปกำเนิดที่เป็นเดรัจฉานสังเสชะ ที่เคลื่อนตัวย้ายช้า บ่มีหู บ่มีตา มีแต่ความสัมผัส รู้สึกแต่เจ็บแต่ปวดซื่อๆ จั่งซี้ ถ้าเฮาฮู้จั่งซี้เสมอกัน สิบ่มีผู้ใดกล้าเฮ็ดหยัง สิมีแต่คนสร้างแต่ความดี มันเป็นเพราะว่าเฮาบ่รู้นั่นแหละ และบ่แม่นเรื่องง่ายที่เฮาสิไปแสดงสิ่งต่างๆ ที่ไปรู้ไปเห็นมาให้ฟังได้ ต้องไปรู้จริงๆ ไปเห็นจริงๆ เด้ จั่งเอานำเข้ามาเว้า ที่เพิ่นว่ากรรมย่อมจำแนกแจกสัตว์ทั้งหลายให้เป็นไปต่างๆ ตามการกระทำของตน นี่มันเป็นคำเว้าที่เป็น ต้องอาศัยคนที่เข้าไปฮู้ไปเห็นตนค่อยๆ มาขยายความ มาอธิบายให้ฟัง เฮาฟังรวบๆ ส่ำนี้บ่เข้าใจดอก มีแต่ว่ากรรมของกู กรรมของกู เวลาบ่ได้ดังใจ เวลาเครียด เวลาลูกบ่ได้ดังใจ ผัวเมียบ่ได้ดังใจ เวลาผู้นั้นผู้นี้เฮ็ดใส่ เนาะ กรรมของกู กรรมของกู เนาะ สิว่าไปจั่งซี้ นั่นแหละ ถ้าทุกคนรู้ความจริงต่างๆ ที่ว่า คำว่ากรรมคือจิตเจตนา ความคิด ตั้งใจคิด อยากได้ของผู้นั้นผู้นี้ ด้วยความโลภ ด้วยความบ่ถูกต้องโดยธรรม ด้วยความบ่ยุติธรรม ด้วยจะไปลักปล้นจี้ฆ่า จั่งซี้ ในสิ่งทั้งหลายเหล่านี้ ถ้าจิตตกค้าง ตายในขณะที่มีความอยากได้ของเขา ไปปล้นเขา เขายิงสวนตายซ้ำ บ่แน่ในระหว่างนรกกับเปรต จักสิอันใดสิหนักกว่ากัน ถ้าเฮาฮู้ความว่าคิดแบบนี้ กระทำแบบนี้แล้ว มันลงไปแบบนี้ โอ้ มันสิบ่มีผู้ใดอยากเฮ็ดเด้ หรือแอบไปลักของเขาได้มากินแล้ว มานอนภูมิใจว่ากูลักของเขาได้ เสือกตายซ้ำจั่งซี้ ฮู้ว่าเจ้าของไปตกนรก หรือว่าเป็นเปรตจั่งซี้ ก็สิบ่มีผู้ใดกล้าเด้ โกรธเกลียดเคียดแค้น เวลาใดก็ซ่าง ที่เฮาบ่พอใจบุคคลผู้ใดผู้หนึ่ง หรือสัตว์ก็ซ่าง หมาก็ตาม หมากัดเฮาจั่งซี้ คนด่า หรือถูกรังแกเอาเปรียบ เวลาเฮามานั่งนอนคิดนึก อยากทำลายเขา ให้เขาฉิบหาย ความรู้สึกของเฮาเกิด วูด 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 อยู่ในความรู้สึกในใจเฮานี่เด้ พอดีหัวใจวายตายตรงนั้น นรกนี่ แต่เฮาฮู้แบบนี้ เฮาสิบ่อยากนำเรื่องต่างๆ เหล่านี้มาคิด มาปฏิฆะอาฆาตบาดหมางกันเด้ แต่เฮาฮู้ผลของการกระทำของเฮาเอง ว่าจิตสุดท้ายก่อนตายเป็นแบบนี้ ความคิดสุดท้ายและจิตสุดท้ายก็ดี ความคิดสุดท้าย อารมณ์สุดท้าย เกิดเลยเด้อ ความคิดเป็นเหตุให้ก่อเกิดอารมณ์ อารมณ์นั่นคือภพ นิรยคติภพ เปรตจั่งซี้ สัตว์เดรัจฉานแบบนี้ เนี่ย เว้าไปทางต่ำ เพราะว่าคนส่วนมากคิดแต่ต่ำๆ 99.99 เปอร์เซ็นต์ มีแต่แนวเลวๆ มีแต่แนวต่ำๆ มีแต่ความเห็นแก่ตัว มันบ่ผิดดอกที่เว้ามานี่ ดุจดังว่าเขาโคกับขนโคนั่นแหละ คนทางต่ำดุจดังขนโคเด้ ขนงัวมันหลายปานใด แต่เขางัวมันแค่สองหนึ่งเด้ สวรรค์พรหมโลกได้แค่สองนั่น แล้วขนมันขนาดใด นั่นแหละ เพราะเฮาบ่รู้ว่าเฮาเกิดมาเพราะความเห็นแก่ตัว เฮาบ่ฮู้ว่าสิ่งที่เฮากระทำไป เฮาต้องได้รับ ช้าหรือเร็วมันต่างกันตรงนั้น นั่นแหละ ถ้าเฮาบ่มาฟังธรรม ศึกษาธรรมะ น้อมเข้ามาใส่ประสบการณ์ชีวิตจริงของเจ้าของเอง หาทางออกจากความทุกข์อันนี้ หาทางออกจากการเกิดอันนี้ จากโลกอันนี้บ่ได้เด้อ นั่นแหละ ขนาดมาฝึกหัดมาศึกษาแล้วก็ดี ต้องน้อมใจลงเข้าสู่การปฏิบัติ ต้องรู้จักวิธีพักจิตพักใจมั่ง ต้องรู้จักวิธีหยุดคิดมั่ง ถ้าเฮาบ่หยุดคิด เฮาสิบ่เห็นสิ่งทั้งหลายเคลื่อนไป ไหวไป เฮาสิบ่เห็นความบ่เที่ยงแท้แน่นอน ความบ่จีรังยั่งยืนของทุกๆ ชีวิตของคน สัตว์ ดินฟ้าอากาศ แล้วก็ไหลลงมาเข้าสู่ เฮา าบ่เห็นความเที่ยงแท้แน่นอนของกายเฮาเอง ใจเฮาเอง ความคิดเฮาเอง สิบ่เห็นเด้ ถ้าเฮาบ่มาทำความสงบซะก่อน นี่แหละ ที่เพิ่นว่าสมถะกับวิปัสสนาจั่งซี้ บ่เข้ามานั่งฝึก บ่เข้ามาทำความรู้แจ้งในความรู้สึกเจ้าของจริง บ่รู้ เอาไปเว้ากันซื่อๆ เว้ากันเดาๆ นั่นแหละ จึงว่าพากันมาฝึก คนเฮาบ่หยุดคิดจักเทื่อ เข้าใจว่าตัวเองเป็นคนมีปัญญา เป็นบ้าเด้ เป็นบ้าหา บ้าปรุง บ้าแต่งอยู่หั่นแหละ บ่รู้จักหยุดจักหย่อน บ้าภพบ้าชาติอยู่หั่น เวียนว่ายตายเกิดบ่จักหม่องจบ สิเชื่อหรือบ่เชื่อก็ซ่าง แต่ว่ามันต้องเป็นของมันเป็นแบบนั้น ความจริงกับความเชื่อมันสิต่างกัน นั่นแหละ รู้จักมาภาวนา ภาวนาแปลว่าทำความสงบให้เกิดขึ้น มาพัฒนาตัวเอง มาทำความสงบให้เกิดขึ้นในตัวเอง ให้มันเห็นความรู้สึกตัวเอง จึงเรียกว่าภาวนา ใจที่สงบนิ่งเป็นหนึ่ง เป็นอารมณ์เดียวนี่เรียกว่าภาวนา ถ้ามันสงบนิ่งได้ มีเครื่องอยู่เป็นแล้ว มันจั่งสิเห็นต่างๆ ในความบ่จีรังยั่งยืน แต่ก็ต้องอาศัยเพิ่นอธิบาย ส่วนมากเห็นโดยลำพังตนเองเห็นยาก บ่รู้จักว่าเห็นหยัง เป็นหยังแบบใด นั่นแหละ เห็นอนิจจัง เห็นทุกขัง เห็นอนัตตาจั่งซี้ ก็เป็นคำเว้า ถ้าเพิ่นบ่จี้ใส่ให้ ความคิดเฮาเที่ยงบ่ ความคิดเฮาคิดแซ่อยู่เรื่องเดียว แม่นบ่ บ่ได้ บ่แม่น นี่เพิ่นต้องจี้ให้จั่งซี้ คิดเรื่องนี้ จบเรื่องนี้ ไปคิดเรื่องใหม่ จบเรื่องใหม่ ไหลไปเรื่อยๆ แม่นบ่ นะ เฮ็ดจั่งใดสิหยุดคิดหยุดเกิดได้นะ ความคิด จิตคิดจิตเกิด จิตไม่คิดจิตไม่เกิดจั่งซี้ มันก็เป็นคำเว้า เป็นแนวทาง เป็นมรรควิถี วิธีที่จะต้องเดินทางเข้าสู่ความดับทุกข์ ถ้าบ่อาศัยผู้เพิ่นรู้ เฮาก็งมเศร้าอยู่หั่นแหละ ขนาดมาอยู่ในหม่องปฏิบัติคักๆ แล้วมันก็ยังพอแฮงอยู่ สิภาษาหยังกับคนทางนอกที่บ่ได้ยินได้ฟัง บ่รู้จักหยัง นั่นแหละ จักมาภาวนาเป็นแน่ก็เป็นธรรมดา ต้องอาศัยสถานที่กับครูอาจารย์ซะก่อน เพิ่นแนะให้ ถ้าได้ทางแล้ว จั่งว่าไปเฮ็ดอยู่บ้าน เพราะตัวเองตัดบ่ทันขาด ยังมีภาระหลาย นั่นแหละภาระเด้ ภาระใหญ่กับภาระหาเวปัญจขันธา ขันธ์ทั้งห้าของเจ้าของเอง รูปร่างกายเจ้าของเอง แล้วก็บ่แม่นแค่นั้นเด้ ถ้ามันมีตัวตนเจ้าของเอง มันก็มีผู้อื่นอีก มีผัว มีเมีย มีลูก มีหยังไปเรื่อย นั่นแหละ แต่ว่าจั่งซี้บ่เข้าใจดอก จั่งว่ามาฝึกหัดภาวนา รู้จักมาหยุด คนเฮาบ่รู้จักหยุดคิด มีส่วนในความเป็นบ้าทั้งเบิดนั่นน่ะ ถ้ามันหยุดคิดได้ ต้องตั้งมั่นได้ แล้วจั่งสิค่อยเห็นความเคลื่อนไหวของทุกสรรพสิ่งดอก แต่กี้เฮามีแต่คิดไปนำมัน ดักได้ดักดี อยากมีอยากเป็น ตั้งแต่ตื่นขึ้นจนเท่านอนหลับ ไหลไป นอนหลับแล้วก็คิดต่อ ฝันไป ปรุงแต่งประกอบเรื่องราวต่างๆ ขึ้นในความฝัน นั่นแหละความคิดขณะหลับเป็นจั่งซั้น ฝันไป ส่วนมากว่าทางต่ำดอก ว่าหยัง ว่าไปจับเอาเฉพาะแนวมันต่ำ แนวมันอยากได้ อยากดี อยากมี อยากเป็น แล้วมันก็ซังผู้นั้น ซังผู้นี้ เอาเรื่องนั้น เอาเรื่องนี้มาคิด นั่นแหละ ความคิดขณะนอนหลับบัดนี้ ตายตอนนอนหลับก็ไปตามนั้นแหละ ส่วนมากต่ำ อบายภูมิเอิ้นว่าต่ำ สัตว์นรก โหดเหี้ยม เกรี้ยวโกรธ เปรต อยากได้ บ่มีเมืองพอ สัตว์เดรัจฉาน หวงสิ่งหวงของ ลุ่มหลงตนเอง ที่สิไปสวรรค์ว่ามื้อนี้สิเอาหยังไปทานน้อ จับภาพพระตาย นึกถึงพระตายจั่งซี้ นึกถึงพระพุทธรูปแล้วหลับตายไป หรือนึกถึงพระสงฆ์ที่เคารพนับถือจั่งซี้ หรือทรงฌาน หรือเจริญฌานไปจั่งซี้ ยาก ถ้าบ่มาฝึกเด้อ บ่ธรรมดาเด้ ตั้งแต่ว่ามาฝึกนี่ก็ว่ายากแล้ว โอ้ย บ่มีเวลา ข้อยยากอยู่ นั่นก็บ่ทันแล้ว อันนี้ก็บ่ทันแล้ว โอ้ย ข้อยยังฆ่าสัตว์อยู่ ข้อยเข้าวัดบ่หลวม อย่าลืมว่าบ่มีอิหยังสมบูรณ์ในโลก บ่มีอิหยังที่ว่าได้มาด้วยความสมบูรณ์ ได้มาด้วยความพร้อม สมบูรณ์ บริบูรณ์ บ่มี มีแต่ได้มาด้วยความทุลักทุเล อัตคัด ขัดสน บ่มีหยังสมบูรณ์เด้อ นั่นแหละ แย่งมันมา กระชากมันมาตั๊ว ว่าความเคยชินในความได้ดีมีเป็นนั่นน่ะ ความคิดกระชากออกมา นั่นแหละ จึงบอกว่าเพิ่นก็บ่ได้สำเร็จด้วยความสมบูรณ์จักองค์ อันนี้แล้วเบิดจั่งไปบวช บ่มีทาง มีแต่กระชากออกมาเลย จั่งซั้นแหละ พอ ำ